อารามเรืองรองผ่องฟ้า สืบสานนานมาล้านนาแดนไทย วัดพระบาทอุดมน้ำบ่อสาวา เล่าขานกันมานานไกล ศาสนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ขอความเจริญใน เจริญสุข ศรัทธา สาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชน ญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 23 เดือนเมษายน พุทธศักราช 2564 ซึ่งตรงกับเดือน 8 เหนือ เดือน 6 ใต้ ขึ้น 12 ค่ำ ญาติโยม วันนี้อากาศตางภาคเหนือเฮาก็จะฮ้อนระอุ เรียกว่าอากาศฮ้อน ต๋ามตี้กรมอุตุนิยมวิทยาบอกว่า ตางโซนภาคเหนืออากาศจะร้อน และก็อากาศจะแปรปรวน มีพายุลมแรง พวกเราและต้านตังหลายก็ต้องระมัดระวังกั๋น ค่ำมาก็ระวังฟืนระวังไฟตวย แต่ในช่วงก๋างวันนี่ญาติโยม เวลาฝนตก ลมแรงจะไปอยู่ปื๊นเก๊าไม้ใหญ่นะ พยายามอย่างยิ่งก็ออกจากตี้ปื๊นเก๊าไม้ใหญ่อยู่บ้านอยู่จอง ได้ยินข่าวทราบข่าวตางภาคอีสาน มีฟ้าผ่าญาติโยมนะ ฟ้าผ่า เปิ้นก็ไปปลูกมันสำปะหลังพร้อมด้วยหลาน ฟ้าผ่าหลานน้อยต๋าย เป๋นตี้สังเวชเวทนา ไปฮับจ้างปลูกมันสำปะหลัง ก็ไปพักอาศัยอยู่ใต้ต้นไม้ พอดีต้นไม้ในสวนในไร่นั้นก็บ่มีหลายต้น ต้นไม้มันจะเป๋นสื่อนะ สื่อล่อไฟฟ้าญาติโยม ถ้าต้นไม้ลงมาก็ทำหื้อละอ่อนน่ะสิ้นชีวิต อยู่จั๊น ป.3 ก่ำลังจะไปฮ่ำไปเฮียนเซาะสตุ้งสตางค์ เนี่ยญาติโยมต้านสาธุชนตังหลาย ชีวิตมนุษย์คนเฮา มันเสี่ยง มันใก้ มันมีภยันตรายหลายอย่างหลายประก๋าน รอบๆ ตั๋วเฮา ก็ต้องระมัดระวังภัยตางธรรมชาติ ภัยตางอันเกิดขึ้นคน มนุษย์คนเฮาจิตอาฆาตพยาบาท ขับรถขับราง ซิ่งแซงจนกั๋น เนี่ยเกิดความเสียหายมากมาย และภัยตี้น่ากลัวตี้ระบาดอยู่ในขณะนี้ก็คือ ภัยไวรัสโควิด-19 ก๋ายพันธุ์ ตี้ว่าก๋ายพันธุ์น่ะ ทีแรกมันก็บ่ปอรุนแรงเต้าใดญาติโยม มันก็ฟักฝังตั๋วก๋ายพันธุ์ขึ้นมาแพร่กระจายไปทั่ว โอ้ ต่างประเทศน่าสมเพชเวทนา โดยเฉพาะอย่างยิ่งประเทศตี้กำเนิดเกิดพระพุทธศาสนาก็คือประเทศอินเดีย ซึ่งมีประชากรรองจากประเทศจีน มีประมาณ 900 กว่าล้านคนญาติโยม จ๋นเอาบ่เต้าบ่ตัน วัคซีนตี้จะไปฉีดนี่ก็บ่ใค่เพียงพอ และเตียงต้อนรับรับรองผู้ป่วยก็บ่เพียงพอ ผู้คนมันนักนะ อย่างตี้เฮาได้เกยไปฮู้ไปหัน ตี้ประเทศอินเดียนะ คนนักแต๊ๆ ญาติโยมเน่อ ต๋ายกั๋นนัก ต๋ายกั๋นนัก แล้วก็โรคภัยไข้เจ็บเนี่ย แม้แต่ประเทศตี้เจริญตี้สุด อย่างประเทศญี่ปุ่นนะ ญี่ปุ่นนี่เจริญนะ ตางเทคโนโลยี รถตี้เฮาใจ๊ตึงวัน รถเครื่อง รถยนต์ รถกระบะ ก็ส่วนมากจะผลิตมาจากประเทศญี่ปุ่น ประธานาธิบดีเปิ้น นายกเปิ้น เปิ้นน็อกดาวน์ ญาติโยม น็อกดาวน์ในกรุงโตเกียว ในโอซาก้า ประเทศญี่ปุ่นเนี่ย เมืองใหญ่ๆ เปิ้นจะบ่หื้อผู้คนฟักใฝ่ไปมา มันเอาบ่ตันวะ เอาบ่ตันกับแมงนี่นะ แมงไข้หวัดนะ ไข้หวัด 19 เนี่ยนะ ทีนี้ก็วกมาเถิงบ้านเฮาเมืองเฮา ญาติโยมนะ บ้านเฮาเมืองเฮานี่ก็เต็มตี้อะนะ ตางรัฐบาล ตางกระทรวงสาธารณสุข ก็ดูแลปี้น้องประชาชน โดยออกสื่อออกข่าว ตี้รุนแรงตี้สุดก็คือตี้ส่วนกลางก็คือตี้กรุงเทพฯ จากกรุงเทพฯก็ชลบุรี จากชลบุรีก็มาอันดับสาม เจียงใหม่เฮานะ ญาติโยมนะ เจียงใหม่ดูเหมือนจะคุกแม่แตงนี่นะ คุกแม่แตงตี้เป๋นคุกใหม่ เรือนจ๋ำใหม่เนี่ย ติดไป 30 กว่าคน แล้วก็ตำบลป่าแดดมีสำนักปฏิบัติธรรมแม่ชี ก็ติดไปหลายคนนะ ญาติโยม เปิ้นก็ต้องเฝ้าระวังดูแลผ่อกอย ประชาสัมพันธ์ หื้อเฮาได้มั่นใจ๋ว่าไปตางไหนตี้ใดก็คือหื้อมีผ้าอนามัยปิดปากปิดจมูกไปตวยเน่อ อย่าไปแหว ไปอู้คนนั้นโอนคนนี้ จะต้องระมัดระวัง มีสติ รู้ตั๋วชั่วพร้อมอยู่ตลอดเวลา อันนี้คือภัยตี้เฮาบ่หันตั๋ว ไวรัสนี่มันบ่หันตั๋ว ญาติโยม ไวรัสเกี่ยวกับก๋านไข้ก๋านเมื่อย ก๋านไข้ก๋านเมื่อยของคนเฮา แต่ว่าสมุนไพรอย่างนึ่ง คือฟ้าทะลายโจรเนี่ย ญาติโยม มาใจ๊ได้วะนะ ทางก๋านแพทย์เฉพาะทาง แพทย์แผนโบราณ แพทย์ไทยบอกว่า ฟ้าทะลายโจรตี้กิ๋นเข้าไปใส่แคปซูลขมๆ นั่นนะ แก้เริ่มต้นได้ เริ่มต้นเกี่ยวกับจืดๆ เหนื่อยๆ ไอ เริ่มต้นนี่เอามารับประทาน รับประทาน วันนึ่งจะไปกิ๋นเกินสามแคปซูลนะ สามแคปซูล แล้วก็บ่รับประทานเกินกว่า 5 วัน ญาติโยม อันนี้ก็มีผลข้างเคียง ยาสมุนไพรนี่มันจั่งไปตกตะกอนนอนข้นอยู่ตี้ไต ไตเฮาจะได้ทำงานหนักนะ ไตจะเสีย อันนี้ก็แจ้งว่าฟ้าทะลายโจรนี่ ทางหมอจ๋ำเพาะทาง หมอแพทย์แผนไทย บอกว่าใจ๊ได้เน่อ ควรมีไว้ในบ้านในจองของเฮา เพราะฉะนั้นหื้อกิ๋นฮ้อนนอนอุ่นนะ ญาติโยม กิ๋นฮ้อนนอนอุ่น ล้างมือบ่อยๆ ล้างด้วยเจล อย่าไปตี้ไหน อย่าไปมั่วสุมกั๋นละ บ่ไปมั่วสุมกั๋นละ เปิ้นบ่หื้อไปไหนละ บ่าเดี่ยวนี้นะ อยู่กับบ้านกับจอง อยู่กับลูกกับหลาน เที่ยวบ้านเที่ยวจอง ทำความสะอาดเช็ดถู บ้านจองหอเฮือนตี้อยู่ตี้อาศัยของเฮา แล้วก็ปลูกพืชผักผลไม้ บัดนี้ฝนก็เริ่มมาละ ใก้จะเดือน 9 เนี่ย จะเริ่มปลูกฝังละ ญาติโยมนะ อันนี้ก็ฝากไว้ ฝากไว้แหมอย่างนึ่งว่าชีวิตของคนเฮาตี้ชะลอความแก่ ชะลอความแก่ ปัจฉิมวัยใก้จะต๋ายเมื่อใดจะมันเต๊อะ แต่ว่าเฮาจะชะลออย่างใด จะเยียะอย่างใดหื้อชีวิตตี้เหลือตี้มีอยู่เนี่ย หื้อมันมีความสุขนะ มีความสุข วันนี้จะได้นำหลักของก๋านประพฤติปฏิบัติ หื้อชีวิตเฮามีความสุข หื้อมีอายุยืน ก็คือลักษณะก๋านปฏิบัติห้า อ นะ ญาติโยม ห้า อ อ่าง ห้า อ อ่างนี่มีหยังพ่อง นึ่ง ญาติโยมเน่อ อ ตี้นึ่งนี่คืออากาศ อากาศตี้เฮาหายใจ๋เข้าไปตึงวันเนี่ยนะ เปิ้นหื้อมีอากาศโล่งโปร่ง จะไปนอนแออัด จะไปใจ๊อากาศตี้บ่บริสุทธิ์ เช่นว่าห้องเฮาเนี่ยปิดหมด ญาติโยม บ่มีอากาศถ่ายเท หน้าต่างก็ปิด ประตู๋ก็ปิดนะ ซ้ำป๋ายบ่ปอ ซ้ำเปิดแอร์วันค่ำคืนฮุ่ง ญาติโยม อากาศมันบ่ใค่บริสุทธิ์ อากาศเนี่ยมันจะไปฟอกโลหิตของเฮา เลือดของเฮาเนี่ย คือมันดีขึ้นมา ปอดเฮาก็จะมีความแช่มชื่นเบิกบาน บ่มีสิ่งแปลกปลอมเข้าไป เพราะฉะนั้นสิ่งสำคัญคืออากาศนะ อ ตี้นึ่งนี่คืออากาศเน่อ ต๋อนก๋างวันนี่ก็หื้อลมพัดผ่านไป หื้อแสงแดดแสดส่องเข้ามาในบ้านในจองของเฮา หื้อฮับแสงแดด ผ้าครัวของเฮาก็ดีเนี่ย เอาไปสึง เอาไปซัก ไปตึง ไปตาก หื้อมันได้ฮับแสงแดด ญาติโยม แสงแดดแผดเผามันก็ทำลายเชื้อเดี๋ยวโรคต่างๆ หื้อมันหดมันหายไป อ ตี้นึ่งคืออากาศ ตี้จะทำหื้อมีอายุยืน อ ตี้สอง ออกก๋ำลัง ออกก๋ำลัง ก๋ำลังตี้ออกคือก๋ำลังตี้ได้ ญาติโยมหื้อออกก๋ำลัง คือก๋านเคลื่อนไหวอะนะ ก๋านเคลื่อนไหว ลุกนั่งเตียว เตียวในบ้านในจอง บนหอบนเฮือน ตี้เติ๋นตี้ระเบียงของเฮาก็ได้ ก๋านเตียวในตางพระพุทธศาสนา เปิ้นหื้อเตียวเดินแบบมีสติ เรียกว่าเดินจงกรม เดินจงกรมก็คือเดินไปเดินมา เดินไป มีฮู้ว่าซ้ายฮู้ขวา ซ้ายย่างเตียวย่างขวาย่างเนี่ย ไปเถิงหยุด หยุดแล้วก็ยืนสติ แล้วก็พิจารณาเหลียวเตียวกลับ กลับไปกลับมาเนี่ย สัก 10 นาที 15 นาที เรียกว่าออกก๋ำลังก๋าย หรือเฮามีก๋ำลังก๋ายอย่างอื่น ลงจากบ้าน ญาติโยมเน่อ เอาก้อมน้อยอัน เอาหญ้าเอาก๋งจกจกเจ้าเจ้า ต๋ามตี้ขอบฮั้วฮัวเฮือนของเฮา ปลูกฝัง จกจกเจ้าเจ้า ในบ้านในจองไปปะ ก้าบ่าเขือพลอย ก้าบ่าเขือแจ้เนี่ยเก็บไว้ บ่จะไปทำลายมัน ก้าบ่าแขว้งมีในบ้านในจองจะไปฟันมัน ผักกะเพราอะ ผักกะเพรา ผักเกี่ยวกับตี้เป๋นผักตี้มันยืนต้นขึ้นมาเนี่ย มันเกิดขึ้นมาเองหรือลมปั๊ดมา อยู่ในบ้านในจองหื้อเก็บไว้ เก็บรักษาไว้ แล้วก็เอาปูนเอาหยังไปอ่อยน้ำโทษมัน คือมันเติบมันโตขึ้นมาก็จะเป๋นประโยชน์ต่อในบ้านในจอง และก๋านออกก๋ำลังนั้นคือก๋ำลังตี้ได้นะญาติโยม บ่ใจ้ว่านอนทั้งวันทั้งคืน จะลุกจะต้วงจะเดินเหินห่างไปตี้ไหนเนี่ย มันร่างก๋ายเฮาบ่ได้ออก บ่ได้ออก เหงื่อบ่ได้ออก มันก็จะอ้วนจะฉุกิ๋นอย่างเดียว อย่างหมูนะญาติโยมเน่อ หมูนี่มันบ่ได้ออกก๋ำลัง เขาต้อนมันเตี้ยๆ กิ๋น ไขมันก็นัก หยังก็นัก อ้วนน่ะ ต๋าปอปิดอะ ปากบึนน่ะญาติโยม เหมือนกับหมูบ่ได้ออกก๋ำลัง อายุยืนก็คือข้อสองเนี่ย ออกก๋ำลัง ประก๋านตี้สาม อ ตี้สาม คืออาหาร อาหารคือสิ่งตี้จ๋ำเป๋นสำหรับชีวิตของคนเฮา ควรตี้จะบริโภคอาหารสิ่งตี้เป๋นประโยชน์ต่อร่างก๋าย อย่างคนเฮาผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา ปัจฉิมวัย เปิ้นหื้อรับประทานอาหารตี้กิ๋นง่ายย่อยง่าย กิ๋นง่ายย่อยง่ายก็คือจะไปกิ๋นจิ๊นกิ๋นเนื้อนักล้ำไป มันแค้นอ่ะ มันแค้น มันกิ๋นยากย่อยยาก กิ๋นอาหารตี้บริโภคเข้าไปแล้วกิ๋นง่ายย่อยง่าย ผักไม้ไส้เขือ ผักต้มน้ำพริกต๋าแดง อย่างเนี้ยญาติโยมนะ เนี่ย หื้อมีผักนักๆ นี่อาหาร ต่อไป อ ตี้สี่ ตี้จะหื้อเฮามีอายุยืนก็คืออุจจาระ ทำไมจะต้องว่าอุจจาระ คือของเสียในร่างก๋ายเนี่ย มันต้องขับต้องถ่าย ก๋านขับถ่ายคือก๋านหมุนเวียน บ่หื้อมันไปหมักไปหมมสะสมอยู่ในร่างก๋าย ของบูดของเก่าของเกื้อ บางคนบ่ถ่าย 3 วัน 5 วัน 7 วันน่ะญาติโยม ก๋านตี้บ่ถ่ายน่ะ มันเป๋นนำมาแห่งโรคหลายๆ อย่างนะ เดี๋ยวขึ้นหัว เดี๋ยวขึ้นเก๊า ปวดทั่วสารพางก๋าย นี่เฮามานั่งนึกตึกต๋อง โอ้ บ่ได้ละ ต้องหายาขับยาถ่าย ยาสมุนไพร อย่างมะขามแขกเป๋นต้นนะ ต้องมีไว้ญาติโยมนะ มะขามแขกเนี่ยเป๋นยาระบาย ถ้าบ่ขับถ่ายสัก 3 วันเนี่ย ญาติโยมต้องรับประทาน เกี่ยวกับยาระบาย ไปเซาะบ่ากล้วยไต้ กล้วยไต้ กล้วยเต้ดเนี่ย กิ๋นเข้าไปแล้วขับระบายออกมา นี่อุจจาระต้องสำคัญ ขับถ่ายเป๋นเวลา ประก๋านสุดท้ายตี้จะทำอายุยืน อ ห้า อ สุดท้ายนี่ คืออารมณ์ เนี่ย อารมณ์เนี่ยญาติโยม อย่าไปหื้อมีอารมณ์บูด อารมณ์เบี้ยว อารมณ์บึ้ง บืดตึ๊เยอะ เอ้า ผ่อหน้าไปบอกบุญบ่ฮับนะ คนเฮานี่ ถ้าอารมณ์บ่ดีเนี่ย ไปบอกบุญเปิ้นบ่ฮับโลด เปิ้นไปแจกซองบอกบุญ เอาวางก่อน เป๋นหน้าสวุดวะ วะโธ่ อย่างหน้ามีเงินล้านเงินโกดนะญาติโยม หน้าบอกบุญบ่ฮับ อารมณ์นี่ก็คือเกิดจากก๋านต้องมีธรรมะ มีคุณธรรมประจ๋ำไว้ในจิตใจ๋ จะไปเอาโลกทั้งโลก เอาบ้านทั้งบ้าน เอาวัดทั้งวัดมากุมรุมสุมหัวใจ๋ตั๋วเก่า อะหยังก็เข้าหัวใจ๋หมดนะ ถ้าบ่มีเฮาเนี่ยมันอยู่บ่ได้หรอก กึ๊ดว่าบ้านนี้อยู่บ่ได้ วัดนี้อยู่บ่ได้ อำเภอนี้อยู่บ่ได้ ต๋ำบลเฮานี่แต่ว่าสำคัญว่ะ ปุดโธ่ ปุดโธ่ ไปยกต๋นสำคัญนี่บ่ได้ญาติโยม ไปยกต๋น เพราะว่าอะหยังทุกสิ่งทุกอย่าง มันจะผะดังเข้ามา ผะดังเข้ามากุ้มรุมจิตใจ๋เฮา เพราะฉะนั้นเปิ้นจึงปล่อยอารมณ์ อารมณ์นี่จะไปหื้อ อารมณ์ตี้มันสู่ตั๋วเฮาคืออารมณ์บ่จอย เรียกว่าอนิฏฐารมณ์ คืออารมณ์ตี้บ่น่าปรารถนา กำแจ้งจักหักกระดูก กำติฉินนินทาเล่าหน้าจ่าขวัญ อย่าไปเอาหูไปแส่นะญาติโยมนะ อย่าไปแส่หา อย่าไปฟังหา กำเมืองว่าจะไปควักขี้หูหานะ ควักขี้หูหา อันตี้มันผ่านไปแล้วก็ดี อันตี้มันบ่มาเถิงเตื้อก็ดีเนี่ย ก็บ่ต้องไปควักขี้หูหา คือรักษาอารมณ์ของตนเอง เพราะว่าเรื่องลูก เรื่องเต้า เรื่องเข้า เรื่องของ เรื่องของคนนั้นคนนี้ เรื่องของตุ๊เจ้า เรื่องของวัดวาอาราม บางคนนี่มันเป๋นศูนย์ข่าวแท้นั้นนะ ศูนย์ข่าวไทยรัฐ เปิ้นบอกว่าอยากจะฮู้หยังต้องไปถามคนนี้เด้อ มันฮู้หมดอะ ญาติโยมนะ ฮู้ใผเป๋นใผเนี่ย แต่ฮู้ตังหมดอดบ่ได้ เอาตั๋วบ่รอด เรียกว่าบ่รักษาอารมณ์หื้อดี อารมณ์ดีเป๋นสีแก่ตั๋ว วรรณะผิวพรรณผ่องใส เพราะฉะนั้นต้องรักษาอารมณ์ สรุปแล้วญาติโยม ตี้เฮาจะรักษาสมดุลร่างกายจิตใจ๋เฮา สุขภาพเฮาจะต้องมีห้า อ เน่อ อ ตี้ดีคืออากาศดี อ ตี้สอง ออกก๋ำลังกาย เอ็กเซอร์ไซส์ อ ตี้สาม อาหาร รับประทานอาหารตี้เป๋นประโยชน์ต่อร่างกาย อ ตี้สี่ คืออุจจาระ ก็คือจะไปหื้อมันหมักมันหมมอยู่ในต๊องในไส้เฮาเกินกว่า 3 วัน หื้อมีก๋านขับก๋านถ่าย อ ตี้ห้า สำคัญตี้สุดก็คืออารมณ์ อารมณ์ดี อารมณ์ดีนะ คือมีธรรมะอยู่ในจิตในใจ๋ จะไปบูด จะไปเบี้ยว จะไปบึ้น จะไปทำจิตใจ๋หิ้น จิตใจ๋ป๊อด บางคนฮ้างหลีแต๊ๆ ใจ๋ป๊อดว่ะ คนฮ้างหลีใจ๋ป๊อดว่ะ ใจ๋กีด ใจ๋ก้อม ใจ๋บ่กว้างอะ ญาติโยม อาสาอารมณ์บ่ดี เพราะฉะนั้นวันนี้ได้ฝากหลักธรรมสำหรับคนเฮาน้อมนำไปประพฤติปฏิบัติในชีวิตประจำวันในปัจฉิมวัย ช่วงนี้เปิ้นบ่หื้อไปตางไหน อยู่บ้านอยู่จองนะ อยู่บ้านอยู่จอง แล้วก็ไหว้พระสวดมนต์ เผี้ยวบ้านเผี้ยวจอง รักษาความสะอาดสะอ้านทั้งก๋ายทั้งใจ๋ของเฮาหื้อดี และคืนนี้ญาติโยมเน่อ วันศุกร์ ญาติโยมก็เปิดวิทยุฟัง 20 นาฬิกา 8 โมงไปเถิง 10 โมง ปื๊ด หลวงป้อก็จะได้มาปะมาปบ ปั๋นโจคปั๋นชัย อำนวยอวยพร ญาติโยมแคล้วคลาดจากภยันตราย โรคภัยไข้เจ็บนานาต่างๆ อยู่สุขวันหวั่นใจ๋กั๋นไปทั่ว ในวาระโอกาสสงกรานต์ปี๋ใหม่นี้ตี้ผ่านป๊นไป เอาละ วันนี้ได้ออกรายก๋านพบปะกับต้าน รายก๋านธรรมะประทีปส่องตางก็ขอ ก็จะสมควรแก่กาลเวลา ต้องอำลาญาติโยมต้านสาธุชนไปก่อน รายก๋านธรรมะประทีปส่องตางก็ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร ขอกล่าวชาวประชา เหล่าพี่น้องทั่วลามาฟัง เทศน์ธรรมคำกลอนที่สอนสั่ง ได้หยุดยั้งชั่งใจไว้ทัน